ప్రభును రక్షకుడైన యేసుక్రీస్తు నామములో ప్రభుపేట మీ అందరూ కూడా వందనాలు తెలియజేస్తున్నాం. దేవుని బిడ్డలారా, మరి ఈ రీతిలో కలుసుకోవడానికి ప్రభు నాకు ఇచ్చాడు. నేను ప్రభుని ఎంతో ఆనందిస్తున్నాను. ఈ కార్యక్రమం చేయడానికి దేవుడు ఇచ్చిన మహాధన్యతను బట్టి నేను ప్రభుని ఆనందిస్తున్నాను. దేవుని బిడ్డలారా, కాబట్టి మంచిది దేవుని బిడ్డలారా, దేవుని వాక్యాన్ని మనం చదువుతున్నాం. దేవునికి వాక్యానుసారం చూసి దావీదు కీర్తన 91:15 నాకు మొరపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చిందని అంటున్నాడు. చూడండి, దావీదు దేవునికి మొరపెట్టేవాడు. ప్రతి విషయంలో కూడా ఆయన గొర్రెల కాపురకు ఉన్నప్పుడు ఆయన ఎప్పుడు దేవుని స్తుతిస్తూ, దేవుని ఆరాధిస్తూ, దేవుని మహింపరిచే ఒక గొప్ప వ్యక్తి అండి దావీదు. అందుకన్నాడు, నాకు మొరపెట్టుము, నేను నీకు ఉత్తరం ఇస్తాను. దేవుడు అన్నాడు, నాకు మొరపెట్టి నాకు చెప్పండి, మీ సమస్య ఏదైనా, మీ ప్రాబ్లం ఏదేమైనా, మీ కన్నీరు ఏదైనా, నీ దుఃఖం ఏదైనా. ఈరోజు లైవ్ చూస్తున్న దేవుని బిడ్డ, దేవుని కుమార్తె, నువ్వు ఏ సమస్యతో వింటున్నావు, ఏ బాధతో వింటున్నావు, ఏ వేదంతో ఉన్నావు, ఆలస్యం అవుతున్నావు, బాధపడుతున్నావు, ఎన్ని రోజులు ప్రభు దుఃఖపడుతున్నావు, కుమార్తె భయపడద్దు. నువ్వు ఆయన చెప్పు, త్వరగా ఆయన ఆయన తెలుస్తాడు. ఆలస్యం చేయడు ఆయన, ఎందుకంటే ఆయన గొప్ప కార్యాలు చేయగల దేవుడు. ఈరోజు ఈ లైవ్లో వింటున్న ఈ కుమారుడా, నీకు దేవుడు తెలియపరుస్తున్నాడు. నువ్వు ఎటువంటి ప్రాబ్లంలో ఉన్నా, ఎటువంటి ఆర్థిక ఇబ్బందులో ఉన్నా, ఇదిగో అనారోగ్యంలో ఉన్నా, లేదు సొమ్మసిల్లిపోతూ ఉన్నా, నువ్వు వ్యాపారంలో బాధపడుతున్నా, సహోదరుడా సహోదరి భయపడద్దు. నీ వ్యాపారాన్ని, నీ ఉద్యోగాన్ని, నీ యొక్క జీవితాన్ని మార్చగల దేవుడు యేసు ఉన్నాడు అనే విషయాన్ని నువ్వు మర్చిపోవద్దు. ఎందుకంటే పరలోకుడు భూమి మీదకి వచ్చిన ఆయన మనందరి కొరకు తన స్వరక్తాన్ని చిందించి ప్రాణం పెట్టి బలియాగముగా తిరిగి లేచిన దేవుడు మన యేసే ఉన్నాడనే విషయాన్ని ఎవరు మర్చిపోకండి. ఎవరికి చెప్పినా చెప్పకపోయినా నువ్వు యేసు యొద్దకు వచ్చి నీ సమస్య ఏమిటో, నీ బాధ ఏమిటో, నీ ఆర్థిక ఇబ్బంది ఏమిటో, నీ భయంకరమైన పరిస్థితి ఏమిటో నువ్వు ఆయన ఎత్తుకు వచ్చి ఆయన చెప్పడానికి ప్రయత్నించే దేవుని బిడ్డ. ఖచ్చితంగా ఆయన అంటున్నాడు ప్రభు దేవుని వాక్యంలో, నాకు మొరపెట్టగా నేను అతనికి ఉత్తరం ఇచ్చేదును. ఆయన చెప్పండి, మీ ఉద్దేశము, మీ భేద, మీ దుఃఖం, మీ కన్నీరు ఏదైనా సరే తీర్చగలని దేవుడు ఒకే ఒక దేవుడు, ఆయనే ప్రభు అయిన యేసుక్రీస్తుని ఈ వాక్యం ద్వారా మీకు నేను తెలియజేస్తున్నాను దేవుని బిడ్డ. కాబట్టి ఈ దినాన్ని మీరు దేవుని వాక్యం వింటున్న బిడ్డ, నువ్వు ఏ స్థితిలో ఉన్నా ప్రభు ఎదుకురా, ఇప్పుడే మొరపెట్టు, నాతో కలిసి ప్రార్థన చేయి. నీ జీవితంలో ఆ అసాధ్యమైన కార్యాలు కూడా ఈరోజు నీకు సాధ్యం చేయడానికి ఈ ప్రార్థన ఏకీవించమని ప్రభు పేట మీకు తెలియజేస్తున్నాను. ప్రార్థన. మిక్కిలిగా ప్రేమిస్తున్న ప్రియ పరలోకపున తండ్రి, ఇదిగో మీరు చెప్పారు నాకు మొరపెట్టము, నీకు ఉత్తరం ఇస్తానన్నారు ప్రభు. ఇదిగో గర్భం కొరకు మనం మొరపెడుతున్నారు, ఆర్థిక ఇబ్బందుల కొరకు మొరపెడుతున్నారు, వ్యాపార కొరకు మొరపెడుతున్నారు, ఇదిగో ఇల్లు లేదని బాధపడుతూ మొరపెడుతున్నారు. ఇంకా ఎన్ని రోజులు మేము బాధ కట్టాలని కన్నీరు పెడుతున్న బిడ్డలను ఒక్కసారి వాళ్ళ కన్నీరు నాట్యముగా సంతోషంగా మార్చిన ఆయన ఈ లైవ్లో చూస్తున్న బిడ్డలు ఇప్పుడే ఓదార్చండి. మరి ఆయన నీ కొరకు వాళ్ళు నిలబడే మనస్సును వాళ్ళకి ఇవ్వండి, నీ కొరకు నిలబడే తత్వం వాళ్ళకి దయచేయమని. వాళ్ళ జీవితాలు మీరు మార్చి, వాళ్ళ బ్రతుకులు మార్చి, నీ కొరకు సాక్షిగా నిలబడే కుటుంబంగా, కుమార్తెగా, కుమారుడుగా మీరు నిలబెట్టి మీరు వచ్చి మహింపోతున్నాను. యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.